มื้อนี้สิพาพี่น้องเข้าครัวเฮ็ดกับข้าวกันอีกแล้วจ้า เมนูที่เฮาสิเฮ็ดในมื้อนี้ก็คือ ลาบหมูน้ำตกแบบแซ่บซี้ด ไปเบิ่งวิธีเฮ็ดกันเลยจ้า เอาเนื้อหมูไปซอยเป็นตอนน้อยๆ ขอลอแค่แลแบบนี้ เฮาก็สิเปิดเตาแก๊สขึ้นข้างหม้อ แล้วก็ลวนหมู หลังจากนั้นแล้วก็เติมน้ำลงไปจักหน่อยหนึ่ง แล้วก็เอาใบบักกูดลงไปคนๆ ให้ทุกอย่างมันเข้ากันดี คนจนกว่าหมูมันสิสุกเนาะ แล้วเฮาก็ถิ่มไว้หั่นซะก่อน แล้วก็มาเตรียมพวกผักพวกหอม ผักหอมที่เฮาสิใส่ในมื้อนี้ก็สิมีหอมขี้แกบ แล้วก็ผักหอมเป แล้วก็หัวหอม เฮาก็สิเอาผักหอมทุกอย่างลงไปล้างไว้ให้เรียบร้อย แล้วจั่งสิเอามาซอยเทื่อเดียวเลย เมนูลาบเมนูก้อยนี่ก็บ่ค่อยได้กินปานใดดอก เฮิงๆ จั่งสิกินเทื่อ เพราะว่าเป็นคนบ่ค่อยมักกินปานใด แต่ว่ามื้อนี้คิดอยากก็เลยสิกินเบิ่ง เพราะว่าในตู้มันมีหมูอยู่หน่อยหนึ่งเนาะ ก็เลยเอามาลาบ วิธีการเฮ็ดนั่นก็บ่ได้ยากซับซ้อนเลยเด้ แต่มันขี้คร้านแล้วมันก็บ่ค่อยมักกินนำ มันก็เลยเฮิงๆ กินเทื่อหนึ่ง เตรียมของไว้เรียบร้อยก็สิมาปรุงรสกันต่อ ใส่บีลงไป น้ำปลา ชูรส บักพริกผง แล้วก็บีบบักนาวลงไป คนโคเลโคเลทุกอย่างให้มันเข้ากัน ผู้ลางคนเพิ่นก็สิว่า เอ้า ลาบหมูคือสิใส่บี มันบ่แม่นลาบงัวเด้นี่ เอ้า ก็คิดอยากใส่แหม ก็เลยใส่ นี่ล่ะสูตรอาหารมันบ่ตายตัวดอก เฮาอยากใส่อิหยังลงไป เฮาก็ใส่ไปโลด ว่าแต่มันแซ่บก็พอ ใส่ข้าวคั่วแล้วก็หว่านหอมลงไป คนๆ ให้มันเข้ากัน ส่ำนี้ก็เป็นอันเสร็จแล้วจ้า ลาบหมูมื้อนี้ แต่ว่าสีสันมันก็สิบ่เป็นตากินปานใด เพราะว่าเฮาเฮ็ดเพื่อผู้เฒ่านำ เฮาก็เลยแบ่งออกใส่ถ้วย แล้วก็เอาไปใส่บักพริกเพิ่ม เบิ่งจากสีสันและหน้าตาบ่งบอกได้เลยว่าแซ่บแท้แน่นอน เฮาก็หย่องเจ้าของไปเลยติล่ะ ไผสิไปถ่าให้คนอื่นมาหย่องเจ้าของเนาะพี่น้อง